지난달 기독교 한국침례회가 임시총회를 열고 신임 총무를 선출했습니다. 네, 기독교 한국침례 총무 김일현 목사 오늘 저희 스튜디오에 모셨습니다. 목사님 안녕하세요. 네, 어서 오세요. 감사합니다. 네, 8년 만에 선출을 했고 이 8년 만에 선출한 그 자리에 목사님께서 선출이 되셨는데요. 네. 여러 가지 생각들이 좀 드실 것 같습니다. 취임 소감 듣고 싶은데요. 네, 저희 교단 원래 총무 임기가 5년씩인데 특별히 지난 직전 총무님께서 교단의 화합과 또 개인적 사정에 의해서 네. 3년을 마치고 이렇게 임기를 그만두셔서 임시총회를 통해서 총무로 선출되었는데 하나님께서 저에게 주신 또 총회적 사명이라 생각하고 네. 감사함으로 시작을 하게 되었습니다. 네, 다시 한번 취임 축하드리고요. 진짜 궁금한 게 저 같은 일반 성도들 같은 경우에는 교단 직분과 교단 조직에 대해서 쉽게 접근하고 알기가 어려운데 목사님께서 생각하시기에 교단 총무 역할은 어떤 거라고 생각하시나요? 예, 교단 총무는 교단의 살림살이를 잘 관장하고 또 나아가서는 대외적으로 서로 교단 간 협력 사업을 이끌어내고 또 한국 기독교계의 역할과 방향을 한 부분 제시하는 그런 역할을 잘하고 봅니다. 네, 그동안 사실 침례교단 내에서 여러 가지 문제들 그리고 갈등들이 좀 있어 왔잖아요. 새롭게 맡으신 만큼 여러 가지 각오들이 많으실 것 같은데 어떻게 쇄신해 나갈 방향이신지 그 방향성도 듣고 싶은데요. 네, 우리 교단의 크고 작은 문제들이 비단 저희 교단의 문제만 아니라 네. 전체 한국 교계의 문제들이라고 생각되어지는데 특별히 저희 교단에 지난 수년 동안 총회장 선거가 1년에 한 차례씩 있다 보니 선거 풍토로 서로 반목하고 갈라지고 하는 모습들 때문에 네. 총회가 서로 이완되고 협력하지 못하는 그런 부분들이 있었던 것 같습니다. 그래서 이 총회장 선거에 대한 부분들이 성경적 방법으로 다른 어떤 기관들, 교단들도 네. 실행하고 있듯이 제비를 뽑는다든지 네. 또 아니면 추천해서 천거하는 방향 이런 방향들이 앞으로는 모색되어야 되지 않나 생각을 하고요. 교단 내의 갈등은 서로 신뢰에 대한 부분이라고 네. 생각을 합니다. 그래서 교단이 더 큰 사역들을 감당하기 위해서는 먼저 신뢰 회복이 가장 급선무라고 생각을 하고 있습니다. 네, 같은 맥락이겠지만 목사님께서 느끼시기에 같은 교단 내에서 느끼는 가장 시급한 문제가 있다면 뭐라고 생각하시나요? 네, 방금 말씀드린 대로 교단의 시급한 문제들이 서로 신뢰에 대한 부분들이 무너져 있기 때문에 총회에 협동하는 정신들이 부족합니다. 저희 교단의 가장 장점이고 자랑은 교회와 교회가 서로 협동하고 네. 서로 힘을 모을 때에 교단이 할 수 있는 정책들을 감당하고 교단의 복음 사역을 감당하리라고 보는데 네. 이 부분들이 미약하기 때문에 행정으로 신뢰를 얻고 서로 공감하고 또 섬기고 이런 모습들이 총회에 이어져 나가야 될 사업이라고 봅니다. 네, 여러 가지 문제점을 아는 채 이제 2020년이 밝았잖아요. 여러 가지 계획들을 좀 갖고 계실 것 같은데 어떤 목표 세우고 계신가요? 금년에 우선 제가 행정적 정비를 통해서 네. 신뢰를 얻어야 하고 또 교회와 교회들 간에 공감을 얻어야 되는 상황이 있고 또 지금 저희 교단의 주력적인 사업이 여러 집행부가 진행해 가는 사업이 있겠지만 네. 총무가 주력해야 될 사업은 목회자 연금 부분 많은 은퇴하신 목사님들이 연금 부분에 대해서 걱정하고 노후에 대해서 염려하는 부분들이 좀 해소될 수 있도록 네. 금년에 다시 한번 박차를 가하기를 원하고 네. 또 다음 세대 사역에 대한 위원회를 구성해서 한국 교회의 다음 세대에 희망이 없다라고 말하는데 네. 저희 교단의 다음 세대의 준비를 위한 사역들을 계획하고 있습니다. 네, 연금과 관련된 부분 그리고 네. 다음 세대 사역을 위한 부분에 주력하실 계획이다라고 네. 말씀하셨는데 네. 이를 포함해서 또 어떤 계획 있으신지 듣고 싶은데요. 지금 현재 교단별 사안도 지금 시급한 사안이 네. 목회자 수급 문제가 굉장히 심각한 상황이 있습니다. 어느 정도 상황인가요? 지금 저희 교단에
사역자들로 배출되는 신학교에서 네. 신학생들이 거의 한 30% 미만으로 사역지로 향하고 네. 또 저희 교단은 특히 대전에 신학대학이 있다 보니 서울 지역, 경기 지역으로 배출되는 인원들이 미약합니다. 그래서 우리 신학교육기관과 더불어서 네. 사역자들의 수급에 대한 계획들을 점차적으로 어떻게 할 것인지를 고민하고 접근하는 것이 금년에 해야 될 일이라고 봅니다. 네, 2020년 주력 사업에 대해서 좀 얘기를 나눠봤는데 이번에는 한국교회가 나아가야 할 방향에 대해서 좀 얘기를 나눠보도록 하겠습니다. 네. 지난해 보면 교단에 보면 유례없는 어려움들을 많이 겪었는데 뭐 소송을 경험한다든지 아니면 부정적인 보도도 잇따랐습니다. 이런 전철을 밟지 않기 위해서는 다양한 노력이 필요할 텐데 목사님이 생각하시기에 이런 절차를 밟지 않기 위해서는 어떤 노력이 필요할까요? 참 안타까운 네. 현실이 지난해에도 계속 이어졌고 또 금년에도 어떻게 보면 사회적 병합과 이루어서 교계에도 큰 회오리 바람이 칠 것으로 예상이 되지만 그럴 때마다 교회가 다시 복음으로 중심을 잡고 교회가 정직하고 교회가 세상에 소금과 빛이 된다면 이러한 부분들이 해소되리라고 봅니다. 물론 네. 당장 이런 부분들이 해소되거나 또 이런 것들이 없어진다고 보지는 않습니다. 하지만 한국 교회의 정화가 하나님이 주시는 네. 어쩌면 기회라고 생각을 하고 다시 한번 자정할 수 있는 그런 능력들을 갖추어야 된다라고 봅니다. 네, 참 안타까운 마음으로 그런 상황들을 지켜보셨을 것 같은데 왜 이런 갈등이라든지 상황들이 유발된다고 보시는지 궁금한데요. 지금 초갈등 사회에 이루고 네. 있는 오늘의 현실 속에 갈등의 구조가 결국 교회 안에도 교계 안에도 들어와 있기 때문에 네. 시작이 되는데 공동체의 하나된 목표를 이루어야 되고 그 공동체가 하나 되려면 어떤 방법과 시스템보다는 예수 그리스도의 복음으로 하나 되어야 네. 이러한 부분들이 해소되리라고 봅니다. 네, 한 분 한 분 믿음으로 무장해야 된다라는 네. 취지로 좀 이해를 하면 될 것 같은데요. 그렇다면 이런 상황에서 한국교회가 살아나기 위해서 우리는 함께 어떤 마음으로 기도하면 좋을까요? 서로 교단과 교단이 또 교회와 교회가 하나 될 수 있는 그런 공동체성을 가지고 하나님 앞에 정말 열린 마음으로 경쟁 구도가 아닌 함께 어우러져가는 그런 구도로 하나님 앞에 기도하는 책임을 다해야 된다고 봅니다. 네, 더불어서 기도 제목도 함께 말씀해 네. 주시면 좋을 것 같은데요. 저희 교단 또 우리 한국교회의 전체적인 기도의 제목을 저는 이렇게 기도하고 싶습니다. 네. 하나님 복음으로 하나 되는 한국교회 되게 하옵소서라고 기도하고 싶습니다. 네. 네, 복음으로 하나 되는 한국교회가 되기 위해서 저희도 함께 기도하겠습니다. 네, 이번 주는 각 교단마다 시무예배로 새해를 시작했을 텐데 소망과 기대로 시작한 한 해 열매가 잘 맺혀지도록 저희도 함께 기도하겠습니다. 기독교 한국침례 총무 김일현 목사와 함께 얘기 나눴습니다. 목사님 말씀 고맙습니다. 잘 들었습니다. 감사합니다.